కరీంనగర్ నార్సింగిలో ఫైరింగ్ రేంజ్ స్థానికుల్ని కలవరపెడుతోంది. గంధంగూడలో ఒక మహిళ కాలులోకి బుల్లెట్ దూసుకెళ్లింది. ఇంట్లో ఉన్న మహిళ కాలుకి బుల్లెట్ తగలడంతో తీవ్రంగా గాయపడింది. నార్సింగి పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. ఆర్మీ ఫైరింగ్ రేంజ్ నుంచి బుల్లెట్ దూసుకొచ్చినట్టుగా తెలుస్తుంది. జవాన్లు ఫైరింగ్ ప్రాక్టీస్ చేస్తున్న సమయంలో బుల్లెట్ వచ్చి ఉంటుందని పోలీసులు అనుమానం వ్యక్తం చేస్తున్నారు. నెల రోజుల్లోనే ఈ తరహాలో బుల్లెట్ ఘటన రెండోసారి చోటు చేసుకుంది. ఈ అంశానికి సంబంధించిన పూర్తి అప్డేట్స్ మా ప్రతినిధి ప్రవీణ్ అందిస్తారు. ప్రవీణ్, బుల్లెట్ గాయానికి సంబంధించి ప్రస్తుతం పోలీసుల దర్యాప్తు కొనసాగిస్తున్నారు. ఆమె ఆరోగ్య పరిస్థితి నిలకడగానే ఉంది, ఎలాంటి ప్రాబ్లం లేదని చెప్తున్నారు. మరోవైపు ఆ బుల్లెట్ ఎక్కడి నుంచి వచ్చిందనేటువంటి అంశానికి సంబంధించి ఇంకా క్లారిటీ లేదు. ఆమె స్టేట్మెంట్ రికార్డ్ చేయడం జరిగింది. ఆమె ఇంటి నుంచి బయటికి బట్టలు ఆరవేయడానికి బయటకు వచ్చినటువంటి సమయంలో ఆమెకు కాలకు బలమైనటువంటి గాయం కావడం, తర్వాత శబ్దం రావడంతో ఒక్కసారిగా ఉలిక్కి పడినటువంటి పరిస్థితి. ఆమెకు కాలకు గాయమైనటువంటి వెంటనే కాల పక్కనే బుల్లెట్ కూడా దొరికింది. దీంతో బుల్లెట్ తోటి గాయమైన అనేటువంటి సమాచారంతో డైల్ 100 సమాచారం అందించి పోలీసులు కూడా కంప్లైంట్ చేశారు. ప్రస్తుతం ఆమెను గోల్కొండ ఆసుపత్రికి తరలించి గోల్కొండ హాస్పిటల్లో వైద్య పరీక్షల అనంతరం ఆమెను డిశ్చార్జ్ చేసి ఇంటికి కూడా తరలించినటువంటి పరిస్థితి అయితే కనపడుతుంది. ప్రవీణ్, అయితే గతంలో కూడా ఇటువంటి సంఘటన జరిగింది. సో మరి అక్కడి స్థానికులు ఏం చెప్తున్నారు? నెల రోజుల్లోనే రెండోసారి ఈ సంఘటన జరిగింది. ఇది ఆర్మీ రేంజ్ నుంచినే ఈ బుల్లెట్ దూసుకెళ్లింది అనేది ప్రస్తుతం స్థానికులు చెప్తున్నటువంటి మాట. కానీ ఆ బుల్లెట్ నైతే ప్రస్తుతం పోలీసులు స్వాధీనం చేసుకున్నారు కాబట్టి దీనిపైన పోలీసులు విచారణ తర్వాత ఒక క్లారిటీకి వచ్చేటువంటి అవకాశం అయితే కనబడుతుంది. ఎందుకంటే ట్రైనింగ్ ఇస్తున్నటువంటి క్రమంలో ఒక్కసారిగా ఈ బుల్లెట్లు జనావాసాల్లోకి దూసుకొస్తున్నాయి. దీంతో చాలా అప్రమత్తంగా ఉండాల్సినటువంటి అవసరం ఉంటుంది. ఈ రోజు జరిగినటువంటి సంఘటనలో కాలుకు తగిలింది కాబట్టి ఆమె ప్రాణాపాయం నుంచి బయటపడ్డది. ఒకవేళ తలకు తగిలి ఉన్నట్లయితే ఖచ్చితంగా ప్రాణాలు కోల్పోయేది. తనకు టైం బాగున్నట్టు కూడా బాధితురాలు పద్మ ఏబిఎన్ తో కూడా మాట్లాడుతూ ఆమె చెప్పినటువంటి మాట మనకు స్పష్టంగా కనపడుతుంది. ప్రస్తుతం పోలీసులు అయితే మాత్రం ఈ రెండు సంఘటనలకు సంబంధించి నెల రోజుల వ్యవధిలోనే రెండో సంఘటనలు చోటు చేసుకోవడంతో ప్రస్తుతం అయితే పోలీసుల దర్యాప్తు కొనసాగుతుంది. బుల్లెట్ ను కూడా స్వాధీనం చేసుకొని పూర్తి స్థాయిలో దర్యాప్తు చేసిన తర్వాత దీనిపైన ఒక క్లారిటీ ఇస్తామనేది పోలీసులు చెప్తున్నటువంటి మాట. రైట్, థ్యాంక్ యూ ప్రవీణ్.